বসন্তী কৃষ্ণ মায়া রে ছাড়িল গ্রহ ব্যাপার আগো এমন্ত সময়ে দুটি কাবিয় এ দুটি কাকু দুটি কাকু দেখি ঘর সনন্দ কুমর দেখি ঘর সনন্দ কুমর দুটি কাকু মামু আগো বাত এটা সে পিলা আগো ই পিলার হাত গোড় যাই তাই পিটি হয়ে হয় এবে কানা খাও যে মা দাহাঙ্গা এন্তা দিছুছে মতে অতি জমুটা মতে পছন্দ লাগে জিনিস খাউছে যে কানা খাউছে জিনিস বেল ইজেন ধানা মানে কুজেন দুজন উসল নেছন नहीं नहीं सामान है কা সামান ও বে খুরি কিনা दही मोही घी गुरस হেনতাটা हाँ মই কালি গুরস 10 পন আনলে খাইলে নি মুটা হেনি যে दिने के हबु का तू तो भुजा खाई खाई किरमी होगी होगी सुखी जइचू शर्मा थुकना जे हां सुखा भुजा खाइले सेंता किरमी गोटे छड़वा कथा लोग दौला मोहल्ला करे महाप्रभु के देखबा ने लोग सोमवार मंगलवार पूछन बती आज शिवरात्रि रे सरारा दुसना के महाप्रभु के देखा साक्याल नि हां पाइचू मोर भाग्य केनता तोटा तोर भाग्य के जनता मैं एगो धन रे मोर भी भाग्य एंता देख तो विधा का गोड़ी जे केनता तू ई भी तोर जनता ना बिगणेश्वर बेले मोर ना युधिष्ठिर एक नंबर हो तोटा एक नंबर फरबालू नहीं तोर 50 नंबर तोर पदटा टचो टचो लागी गला मुड़े मारसी महाप्रभु भगवान कहा के मिलेगा सर को ना गो लोग सोमवार मंगलवार के के पावा नि महाप्रभु नहीं गो बा मुई तो जाने आगो आगो पिला ए देखो ए दे कणा हला मुड़िया मरथे गो केंडा जाड़ा बरो हेंतार मुड़िया मारस कावेलु हेंतार मुड़िया मारस बोलू छे हमरा हेंता कोसमा हमरा नहीं मां तुम्हारे केना करते जे हमें हमा ही गुरु कावेलु हमा ही गुरु आगा बा ए दे कौनी है ना नहीं बोलू छे आगा तीन छोर आ दे दे हला है ना बिल्कुल नहीं बोलू छे है ना केना गुना बन जा पेटी लगे दे कावेलु पेटी लागी कर हो शासन ता के कोर्स में जानी छै गो हटा भी जानी छै गाड़ पर मोते नहीं जानी बोल और केनता केनता नहीं बोलसी ओ नमो गुंजा उमेश होय गो दुती हे पजाणो मुड़िया मारस पहला मा पिठी ले करबैला पिठी लागी कर को बैला दे पिठी लागी कर बोली नी पर का गो पेटी लागी कर बोली पहला कोर मारी करी केन फाल इफार इन फाल हां ई कोर मारी करी होय केन फाल कह सत ना खाल तोले लागू इफार हां इला ढिलला तार मा छोड़ देबा मोर पानी আছে का गाछा को केंदा की खाट के मारबो ले मते अलगा अलगा की हेला भतो नहीं जाता मोय हेलेटा जोर से खाई हेटा भी जानी छै मुड़ी हमारी हेटा भी जानी छै जे मारवा जो जानी छे गो ए दे देख 11 देखे मुड़िया मार छे ए दे सर्वारिष्ट शांतिरिष्ट मरिबा पर्यंत बंची रह उठ गो दुती तोर मार थुतना हो उठो का को मुड़ी बोलू रे मुड़ी कहला बोलो का बोलो मुड़ी जाने बोली मरी जा मुड़ी जाने बोली मरी जा नहीं बोली मोर थुतना रा सुनी सारो राती पहला ये सुनी तो मुड़ी जा बोला गोवा हे दे इडा आगो दुती तुमको मुई मरी जा नहीं बोली हाँ हेरी माजी टुका केहनु एरा टुके एरा पिला का करे रेना दुना हमा कहि छ बोल कथा पटकी जी नहीं कही का बोलू रे कहि छ बोल नहीं कही का बोला देबो मोरी जा भाई तू रे खटा खिया बेला देबो कहि छ मोरिया कहि छ ए बाबू दुती घरे भूल सुनी जत पिला कह तो कामेरु जे कह तो सर्वारिष्ट शांतिरिष्ट मरिबा केनता हला नि पर कहवा मोरिया बोला दे पहला सुन के बाबू रे माथरे कोनी पर सुनता ला दुती घरे कहबा के नहीं देबा हां को ना तो कहू छ कहवा के सर्वारिष्ट शांतिरिष्ट मरिबा देखलो
ତୁ କାଣା କହୁଛ ସବୁ କହୁ ତ କହ କହ ସର୍ବାରିଷ୍ଟ ଶାନ୍ତିରିଷ୍ଟ ମରିବା ପର୍ଯ୍ୟନ୍ତ ବଞ୍ଚି ରହ ଉଠ ଗୋଦ ଦୁତି ବୋଇଲି ଠିକ କଥା ତ କହିଲା କାଁ ବେଲା ମରିଆନି ବୋଲି କେନ୍ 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 ଶୁଣଲୁ ସୁତନା ରେ ସେଥି ଲାଗି ତୁ ଭଲ ବୁଝିଛୁ କାଁ ବେଲା କହ ତ କାଁ ବେଲା ସର୍ବାରିଷ୍ଟ ଶାନ୍ତିରିଷ୍ଟ ଯେତେ ଦିନ ପର୍ଯ୍ୟନ୍ତ ବଞ୍ଚିଷ୍ଟ ଏସ୍କରିଷ୍ଟ ବୋଇଲା ମତେ ହଁ ତତେ দেখাই দઉં ଓ ହେଲା ନା ରେ ବା କେଡେ କବାର ପଲା ଡାକଲୁ ପିଲା ଦୁତି ଗୋ মুই মজা নদীরে ভাসি যাবাকে হেলিন তোমার কোনত কানিরে ছিনি ধরব বলি তমকু ডাকিছে তুই নদকে কামর গাছি যাউছু মা পাটিগালি চটু অনকা ঘাটু কুটান চাটু হ্যাঁ পিলা মন সব আজি কালি সরকার সব গাথি পানি সুবিধা কলা ওলা ন লোক যে জনতা ঘর মানকু নলকুয়া খুলুছ পুলিশন যে জনতা পাতাল বরং খুলুছ পুলিশন যদি তোর মা কেন মা মানকু টঙ্কা দিছ দেলে প্যান দুরান দেলে পুরারে গাতু দুরারে পড়তু ঘিরে খাইলে গুরসা অস্তু হ্যাঁ মা পর টিঙ্গালি চটু পিলা মন সাং হচ্ছে নদকে গাছি যাইছা বলছে ভাস চা বসি যা চা বসি যা কাবলি হ্যাঁ সব সব কত দেখেনতা লাগ আগো দুতি মতে ভাল নি লাগবা আগ ফালি পছাল মতে भी ভাল নি লাগবা রে গুটে পেশেন্ট সবান ফের গুটে পেশেন্ট মারি বলছু গুটে সরু তুই নম্বর রহ মতে বিলকুল ভাল নি লাগবা তোর ঝাড়া কিলোর দেউছে কেতে টাইম লাগবা গো রথরে বাই তার কাণ অসুবিধা কহ তোর কাণ ঠিক কহল বেলে তোতে কেনতা লাগুছে বা ভাল নি লাগবা নাই হেটা নি পজাবা তোতে কেনতা লাগুছে কহ সেটা তো যেনতা লাগুছে হেনতা কইছে না হো ভাল নি লাগবা কেনতা লাগুছে কহ যদি উসে হলে দেমিন উপর আদালত কে পঠাই দেমি বিলকুল ভাল নি লাগবা কেনতা লাগুছে ভাল নি লাগবা ভাল কথা নিবার কেনতা লাগুছে কহ তুই পুরা ডাক্তার হইছো হ্যাঁ তুই কহ মতে কেনতা লাগুছে যে হ্যাঁ মুই বইটা কি দুনিয়া তোর ধান দেখমি দাঁত দেখমি তুই তো হেই গুড় দেখমি মুড় দেখমি দাঁত দেখ বলে দেখ দেখ দাঁত দেখ তোতে কেনতা লাগুছে বাকা কহ তো বিলকুল ভাল নি লাগবার গো কেনতা লাগুছে বহুত খারাপ লাগুছে কেনতা লাগুছে খাই সাইলার ভোগ নি লাগবার আর কানা আছে সুইগ্র উঠলে টোটাল ঝুমারা নি লাগবার আর কেনতা আছে ল্যাট্রিন রু ফিরলে ঝাড়া নি লাগবার এ বাকা মনে উসো ইনসন নাই না সরি যাইছে আমকু যেন আজ্ঞা ডাকি জন হে আজ্ঞা পয়নে টগমেন্ট কেন রହୁছে বল যেনটা পশু চিকিৎসা করছি হ্যাঁ তার না গুটে সিয়ার পুরা কিলোর হই যাবে মুই কেন আগে আগে চিনিছে যে কেন আগে আনকে জিমি রে মা তুই ন মোর মা তুই মোর বুয়া তুই মোর ককা তুই মোর কাকি তুই মোর ঝিয়ারি তুই মোর ভাজি তুই মোর মাহাজি এই দেখছি না এই গাটা মাঝি বড় ফেল নি হই বাবু গো গোপর কালি আমর ময়ূরা চুলিয়া গোপর কালি আমর ময়ূরা চুলিয়া এ তোর মুড়ে মজুর চুলা খুচি দেতি রে মধুমালতী ফুলের কানু তোর কলা দিকে সজেই দেতি ওরা টিকে গোপর কালি আমার ময়ূরা চুলিয়া গোপর কালি আমার ময়ূরা চুলিয়া এ তোর মুড়ে মজুর চিলা খুচি দেতি রে মধুমালতী ফুলের কানু তোর কলা দিকে সজাই দেতি মধুমালতী ফুলের কানু তোর কলা দিকে সজাই দেতি
শিকর এতর কল কথাকে শুনুছি রে মধুমালতী ফুলের কানু তোর কলা দিকে সজাই দেতি মধুমালতী ফুলের কানু তোর কলা দিকে সজাই দেতি का बोलबा इने का बोलबा का बोलबा का बोलबा मुई सुनी पेवर में गुला गुला गिली दे রিদিলি দে পোতা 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 ছেড়ে দে পাতল ঘটা হেলা গো হ্যাঁ का बोलुजी হেলা खाना हला হেলা যে বুঝি ये कहवा কহবা গুলা গুলা গিলি দে পুতা পোতা পোতা ছেড়ি দে পাতল ঘন্টা পাতল ঘটা বলবা মা গো मोर सरो रे ये मां गोड़ा के नहीं चिन्ही का गो मुई खाली चिन्ही छन लगार से समस्त चिन्ही छन आगो दुती का बोले नंदर बालो विसाराती मते की परकिल दुती का बोले नंदर बालो विसाराती मते की परकिल श्री कृष्ण बहिले जानो नाही की श्री कृष्ण बहिले जानो नाही की रंगाओ बकार जंगी पाई की गोपालूरी तुले आगो आजा जाए रस मुई कोई नाही बस আর সজনী রে সজনী গো মতে মুখি মানে হেলে নাই সজনী গো মতে গোপী মানে হেলে নাই দুতি গো কালি যমুনা কূলে ষোল শস্য গোপীঙ্ক মধ্যে তোমার পরার ভুয়াসান জনকে দেখি করে মুই ভাল পাউছে হেমান গুটিকে আইন্দা বজ আমার পরাতি তো হেনতা বুহাসা মানে নি ন মা খালি গুটে বে আছে ন খালি কে খালি গুটে খালি আছে বেলা মুই ন খালি আছে গো তুমি ন অছ আমার গারে হেনতা সুন্দরী আমার পরাতি হেনতা সুন্দরী মাইজি মানে আছে যে মুই খালি গুটে আছে হয় হয় এটা হেনতা নি এটা গুটে ন বাবু রে ও হেনতা মোলমুলেন ঝলঝলেন হেনতা টিঙ্গালেনটা নি ন না খালি আছে বে গুটে ন মুই কাকে কা বলছি জি তুমি নি জানবা বাবু রে দুতি ঘরে বুঝি নি পারুছ হয় হয় মুই সুন্দরী আছে বলুছ হয় তমন আহুরি সুন্দর অছ নাই গো আমার পরাতি যে আমার সব বিলে কেমন আছেন গো বিলেই বলে হেনতা না হেনতা যে হানির তোলা রেনতা আছে হ্যাঁ হ্যাঁ খালি গুটে বেলা মুই আছে না না তুই ন গুটে গো মা নইলা সমস্ত হেনতা তার মানে তোমার পড়ার তুই বেল বল নাই বেল নে গো মুই আমার পা গুটে না টুকেল আছে বুঝে না তুই গুটে না টুকেল বাকিটা সব বুড়ি মানে অছ না না সব মাই ভাষণ মনে আছেন খালি টুকাল বেলা মুই আছে গুটে বাবু রে ও বা তুই দুতি ঘরকে নেই কহবার কথা কানা তুই নেই কহবার তালি পাসরি দিছে বউ কেনতা মুই টিকে অলগা দিমাগ মাইন রে থিলি হেনতা কাই হয় তো মতে কহবাকে পড়বা তুই কহ তো নি कहले मैं जानमी क्या गवा হ্যাঁ গো দুতি ओ কহিদেমি আর দেখিছে আজ মই সুন্দরী ননীতে আর মোহ
মুহূর্তা তার চকা জনগ দুতি আনি দে ধন সম্পর্ক মুহ কান হেনতা আছে মা মোটা বি টিকে কহবু মোটা বি টিকে কই লাগবু তোরটা তুই নি কহু কই লাগবু কেতেল মৌথি মা বুঝা নাই তোরটা তুই কহবু কাটরে ধরছু যে আর কে জানে কে জাদু কলা রে আর মুহে কাটার মোহনী থিলা আমার না হেনতা মাঝে না লাগো হ্যাঁ হেনতা হে বই গুনিয়া কোলা মাঝে তো নি নো মা আমার না কেন কহুছে কা মোহনী কোলা বলে হে ঘরে তো মোহনী বই গুনিয়া নি জগে আর তা লেখা সুন্দরী মুহি গো আর এই সংসারে নেই থিবে কেহি আর শয়নে স্বপ্নে ও বাজা করণে কুচার বদন গো দুতি অনি দে ধন কাছে লাগে এন্তা হচ্ছে মই কিছু বুঝিনি পারার মা কা বাবুলে হ্যাঁ তুই কহিনি তুই হেলা মোর মনের কথাটি কহি দিলে কে হইতি তা মতে হো বলবা কা তোতে নি বলু জারু কাহেলা জেনি হয় মতে নি বলবা বাবু দুতি গো ও যেন যেন সেমান কো মই দেখিছে মোর মন বিলকুল বিলকুল ভাল নি লাগবা আমার পরাতি হেনতা মাঝি না নি নগবাতি কে কি পয়সা পড়া কে নেই ছিগা এটা জানিস বেলে হেনতা কেন কেন হ্যাঁ ঠিক কহলা সে মেঢি বাজি তো খো মই জয় হাত সরলা কইলে রে বাবু সে বন্ধ কেডা রহে মাঝি এই দিবা নতরাকে নেই দিবু নতরাকে নেই দিবু তেল নদী হুলি দিবু বাবরে মতে আনি দে গো দুতি আনি দে মতে আনি দে সোনা কে মোর রে আর সে মোর গলার হার অতি নিজর রে মোর অতি নিজর মতে আনি দে নানিকে মোর এ গান কই চিনি দিও মতে আনি দে নানিকে মোর রে তে মোর অতি নিজর রইতা রে গাছ রইতা দুটা কথা করো দুই ফাল করে চিনো আর দীর্ঘ ফালে ফালে নিও গাছ বাবরে তোটা কইছে আলু মুই কইছে আলু তুই কইলে হেনি হেতা হেন্তা বলছু আর ঘারুছি মদন আর থাবে নাই মন মোর থাবে নাই মন আগো ঘাড়ি মদন তাবে নাই মন মোর ঢুলে নাই মন ইজ্জতা বুড়ি যাউছে মোহর গো সে মোর অতি নিজর রে মোর গলার হার বাবরে কহিলে বাকে পড়বা আর তুতি আনি দে গো তুতি আনি দে তুতি আনি দে সোনা কে মন গো সে মোর গলার হার রে মোর তিনি জন আগতি ও আগতার লেখে সুন্দরী মুহি সংসারে নাইতিবে কহিব নাইতিবে তার লেখে সুন্দরী মুহি
গড়িছে বিধাতা গড়িছে ধন্য ধন্য সে হুকারি গর গো সে মোর তিনি জর মোর গলার হার দুতিওয়া মুই কাহার কথা কহিলি বুঝি পারল নাই বুঝবা না কহতো তারপরে আমি কহমি জানে বলছি না কহে ঢুকাবো না কহলে জানবো হ্যাঁ না কহ আগ দুতি বাবা কহি দেবি আর দুতি গো আমার শুন কথাটে মোর এ শুন কথাটে এ আজি ভালা দেখি দেলি ই রাধা মাইকে মোর সপুর মুহিকে সে মোর ধার মুহিকে টিকে মুহিকে সুন্দরী মুহিকে নথ পিঁধিকে আর দুতি গো মোর শুন কথাটে এ রানী রে মোর মনর কথাটে শুন কথাটে কহিলে মিনি গায় মাল ছাড়বি না দুতি গো আমার শুন কথাটে মোর শুন কথাটে রানী রে মোর শুন কথাটে মোর মনর কথাটে দুঃখর কথাটে আজি ভালা দেখি দেলি দাদা মাইকে মোর সপুর মুহিকে ছার মুহিকে সুন্দরী মুহিকে এ দুতি গো মোর শুন কথাটে রানী গো মোর শুন কথাটে তিরিগড়ি ঝাম রে এ তিরিগড়ি ঝাম রে ধাগড়ি খুসা ভোর ভোর সা বুড়ির খুসা ফমরে দুতি গো তুই মতে দেখিথিবু বলি ভাবুছিল হেন্তা নাই সে মোর রাধা মাইকে দেখিছে কেন জায়গারে দেখিছে সেই যমুনা কূলরে যেতে বেলে মতে দেখি টিকে বাগির হসি দেলে বাবুরে মোর মনটা আর মোর ইঠানে নেই থাই রে বাবু কেন আছে মোর জীবনটা ইঠানে নেই থাই ন কেন থিলা পর কে বলে যেতে কাই করি জানিছু কাহলা রে হেন্তা সুন্দরীটা আর পাইবু গে নাই পাও হ্যাঁ সুন্দরী নি পালে কা করবু হ্যাঁ, হ্যাঁ। মোর গধরি মতে সুন্দর না গো আগ দুতি এই পিলার জীবন পুরো উপর গেছিলা আলা মোর জীবন তে ঘর কে ঘর আইছে এটা এ তো কথা মতে শিখউছে তো আগ দুতি আরে মাতুরু কা বলো কাকি তুই মাই বস মাইরে পিলা মাই বলছি যে কাই হেলা আরে দিনা 15 হচ্ছে পারি গুরবার দিনা তোর মা কে কহি দেনি যে তোর বাপা কে কহি দেলা পিটি দেলা যে তোর পেট ফাটি গলা ফের নোয়াটা নি ঘিনি দি থাকরে গার সার পর দেখ তুই মাই বলছু ইজ্জত মহবেলি গুটে কথা তার মনুষ আছে তার লোক আছে তার হজমেন আছে তার স্বামী আছে তার ভেতা আছে তার পতি আছে সব তার রেজার প্রতি বি আছে নাই গো হেটা যে যাহার মন জেনে রসে বাবুরে ও মলি ফুল ফুল বলি ভুল ভুল বাসে মোর মন হইছে মোর ইচ্ছা হইছে মুই পছন্দ করিছে ঠিক আইন দেবার লাগি তুমি কাহেলা যে মনা করুছ তোর পে যাহা করু সৎ কথা কহেলু যে যার মন জয় রসে মলি ফুল ফুল বাসে বলে ঠিক কহেলু আরে কুকুরর মন হেরা যে খারগদারা শিলা যাতে শিবু ইতার মন হেনে আছে কা মোর মন হেনে আছে কে ইতার মন তো খারগদারে নি ন ওই জায়গারে আছে যেনটা তার মানে সে যেন
ফিল মানকে লোটানি যোগাসন লস লস করতেছি হেনতা জায়গার তার খেলবার ইচ্ছা কথাটা কহমি কে ডবল বেড়ে কথাটা কহমি কে क्या बोली কথাটা কহমি কে कह মোর কথা মানবো कह হ্যাঁ তুই মতে রক মতে রক বলছি মা পর কেরচি কেরি কাপলি কেরজি বলছি আদা ই গার উড়া চারে পাঁচে পিলাই দিলে মই নি বলি মুই জানু যে এটা তুই নেই বলি দিউ সব মাস ফোন করবি আগে রে শুন তো আরে মা রোজা ঘর পিলাকে রোজা ঘর টুকে হেলে সিনা সাজবা তুই যেন মতে রক নি বলছু তুই বি কলা দিকে চলুছু আর মুই পিলা ঘন হলিয়া আছে তুই মন না রহ সর কো না গো বা মই আগত টুকে যেতলা মই পেটো সাটা পিনু থনি এন্তা কাম মনে আখি নি দেখু থাই হ্যাঁ মুই জানি যে সবরে পুরা গুড়া দেখে জানছু এবে এটা বুড়া বুড়ি ন ছুয়া পিলার মা হেল গো বা মুই কাম মনে নি করবা ন অলগা কাহাকে দেখলে নি শুন তো ই পিরে বাগির কর কথাটা পত্রামি গে উঠ ই পিলা যে তার মাকে যদি মন করুছে বল মু হেনতা বলছি হয় গো যদি তার মানে তার মন আছে হ্যাঁ। কথাটা পত্রামি গে কি আবাদ রে অনুষ্কা শর্মা মুই কা শর্মার মা গো কথাটা পত্রাসি কা বাইলু হ্যাঁ কোইরি কুটি আগে দেখমা আর বুড়া কুটি আগে দেখমা কা বাইলু বেশ বেশ ই পিলা মন টিকে ডেংনি আছে নে আছে যে কা না ড্যান্স না হাইডি যে গো মা হাঙ্গা মিলি আছে যে শুন তো মোটা সুটা একর বঢ়িস না দিছে তোর বয়স রে জহনি হেবা তোরি করাউ থায়ে মুই মোবি অন্য কেহি নাই ইটা সব ইহাদে চাটিবি হুম। আর ঘরে কে হাতিবি হাতি বি আর ঘরে কে আর কেতে বেলা কুকুরা বি হেবা কেতে বেলা কুকুর বি হেবা খারগোদার করছি जे मोर माई के आइन देबो जो एते लमा चोड़ा नहीं करो ना মা চোড়া নাই কথাটা পত্রামি हां কা বাইলু আগো কলা কানুর ব্রজমোহন এমতে কথাটা সন্দেহ গো কথাটা সন্দেহ বা কথাটা সন্দেহ এমতে কথাটা সন্দেহ কইব ধন গো কলা কানুর ব্রজমোহন মামু এ মোর কথাটা সন্দেহ কর মোচন গো কোলা কানু মোর বাপ ধন কোলা কানু মোর ব্রয়মোহন গো মামু কমা এটা কেন উপলক্ষে আইছু এটা এটা এসিয়া খাই না হো एक से क्यों भात खाने जना हाँ, हाँ, समान जा। कहटा हाँ। जन आसी छु हे सब पतरामी हां हैं यहाँ दे जार हाथे के पैसा दिला के सोना दिला रुपा दिला के पैसा दिला के मामू गो पतरामा बाबू गो आगो जेते बेले एकसिया रे द्रव्यमान थिला की ठारे गो द्रव्यमान थिला की ठारे केहू द्रव्यमान गो पाइछ मोहन केहू द्रव्यमान गो पाइछ मोहन आगो के देला कहिब तांकर नाम गो कला कानु मोर बजमोहन बा कला कानु मोर मधुसूदन মামু যদি অতি লোমে দেলা জমা হই ଯିବା কহি দেছি একশিয়ারে কে সোনা দেলা কে রূপা দেলা কে মুদি দেলা যার হাতে যেতি জুটলা দেলে গুটে কথা তোমার যেতে একশিয়া হইছিলা তোমার কানে কুণ্ডল কে দিছিলা সেটা কেতে থিলা তোমার হাতে মুদি কে দিছিলা সেটা কেতে থিলা তারপরে মুড়ে যেন ই যেন কপালে টিকা মনে দিও হেটা কিয়ে কিয়ে ময়ূর চন্দ্রিয়া শিক্ষা কে দিছিলা পাদর নুপুর কে বাঁধিছিলা তঙ্গু বংশী শিক্ষা কে দিছিলা মুড়র মকট কে দিছিলা হোয়াট ইজ দিস ইজ চিংড়ি ফিশ তোর ইংলিশ কা রে মা এটেন্টেন আর গলি গলা মুসা রহেলা রহেলা লেন জানিছ বলে কহন রাও হোয়াট ইজ ঘর কে যা बाबू रे ও दुती घरे आपको कथा पचरौ छ बोले हां हां गुटे पचरामी बोले আর কুটি দিছে 80টা নাই গো বা হেতে নি হয়ে গো
हेबा गो मां हेते काना पचराले गबा हेटा तोर हेजन गुड़ियन गुंडू को बेन नुपुर जन बानीछु हेटा के देथिला कि केते थिला तोर तोर मुदी केते थिला हेटा के देथिला तोर इटा के देथिला तोर कान इटा का देख देख बा होए बाबूरे ओ तेणु करी कथारे अच्छे पिला काना छे हरि हे गुहारी करिबी काहाकू छुआर निमंते आहार खोजिलु आहार गिलिला छुआकू तो बाबूरे हां आमे केड़े आशा विश्वास नहीं करी दुती घर के डाक बैलू डाकली हां आज मते प्रश्न पूछो आगो तुती आर नहीं पोचरागो नहीं पचरा हेटा खाली पचरे जा आने पचरा नो जे ई कथा कहि देले जे गिराइन देबो मोरला धमाई के नागो ई पिला जे नती गुलगुला हो जतो ते नीचे आबार ना गो जार दे 7 टका में बीमार चासे ओलगा दे के डेक्सी के ए देख तो कवि पदटे लिखले का बोली आहा पर दुख देखी कांदे जा प्राण महत्व मनीष सेही परहित लागी दे दे जीवन आठारू बड़ के नाही बाबूर गुलगुला टिके देख गोमा नहीं गुलगुला देखली जाय मुई बोलने एक शेयर लग जन आसी छु ई एक शेयर कथाटे पचराले न लग इटा का कथा गो बा हाय गो ई कथाटे कहले मुई जिमी कह देख एबा जानी छु बोले माल छाड़ पारानी पारा कोबार करी जिमी हेला बाबूरे तो कहि देमी पिला नहीं के आगो कृष्ण बलंती सुना देई मन किराटी आठ पल्लर निर्माण आगो कृष्ण बलंती सुना देई मन किराटी आठ पल्लर निर्माण समुद्र मंथनु हेला जन्म आर ब्रह्मा रखिथिले ब्रह्म भुवन दे मोर 21 दिन जान दुती गो ओ किराटी आठ पल्लर निर्माण होइथिला आर इटा के निर्माण करिथिले हां ब्रह्मा स्वयं ब्रह्मा निर्माण करिथिले हाय गो आगो किराटी आठ पल्लर निर्माण ब्रह्मा रखिथिले ब्रह्म भुवन मोर 21 दिन जान आगो नहीं गपुर गो करिले आदर आगो नहीं गपुर गो करिलो आदर आर सजनी रे सजनी गो मते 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 ब्रह्मा करी थिले दान सजनी गो मते ब्रह्मा करी थिले दान दुती गो मोर किरटी मते ब्रह्मा देथिले तापर मोर कुंडल पत्नी थिला आगो कुंडल दुई भरी रामजन कुबेर कुंडल कले प्रदान क्या बात कुंडल दुई भरी रामजन कुबेर कुंडल कले प्रदान क्या बात मोर मुद्रिका वसी रति रे त्यारी आर मते देथिले त्रिशूल धारी दे मोर मजूर चंद्रिका जानो आगो से कुमारी रानी गो कार्तिक ठुआणी आगो से कुमारी रानी गो कार्तिक ठुआणी आर सजनी गो से तो जसोदा को देले पुण सजनी गो से तो जसोदा को देले पुण दुती गो कुबेर कुंडल देथिले हां मोर मोदी देथिले शिव भगवान अच्छा अच्छा बाबूरे हां आके काना अच्छे काना आगो घुंगुर विश्वकर्मा तियारिले पूर्णमासी हस्ते प्रदान कले क्या बात पंचरत्न मते बंदाइले और से समय सिकी चूड़ा बांधिले गो और माता मोर जसोदा बंसी शिक्षा देले दुती गो माता मोर जसोदा बंसी शिक्षा देले अरे वछई ब्रह्म पुराण प्राण धन
অছই ব্রহ্ম পুরাণে অছই ব্রহ্ম পুরাণে গো সজনী অছই ব্রহ্ম পুরাণে বাবরে আর গোটে কথা পচারিলে কৃষ্ণ যেতবেলে তিলক চন্দন লগাই হউছ হেটা মানে কে বলিছিল হেটা কাই আগ নবলক্ষ ভক্ত করে লেখাই মানে কপালে বিন্দু জানিথা নবলক্ষ তারা যেতবেলে উদুছন হেটা বি কৃষ্ণ ভগবানଙ୍କର ভক্ত মানস আচ্ছা আগ নবলক্ষ ভক্ত করে লেখাই মানে কপালে বিন্দু জানিথা মোর চৈতন্য তিলক ইয়ে তিনি গার আর ব্রহ্মা বিষ্ণু অবর মহেশ্বর যে মোর পিতাম্বর পাঠ জান আর সূর্যদেব মধ্যে প্রদান করিলে আগ সূর্যদেব মধ্যে প্রদান করিলে আর লেখে শ্রীকৃষ্ণ চরণ প্রাণ ধন বিপিন পথে শরণ লেখে শ্রীকৃষ্ণ চরণ প্রাণ ধন রে বিপিন পথে শরণ তুমি যেন কথা পচারিছিল হেলা হেলা বা জীব জীব এ বানাই গো মুই এবে এই কাম নি করবা না ছালি ন এ রাত রাত পুঠানি যে এরা টুকাল এরা পিলা मन के पठाला महाजी टुकाल घर घर के जीवे का जीवे हेता हेता काम को होउथिले तुमको गांग डाके थी तू गो बा रातिर को बार गो बा मुई काम नी करबा न आगो जे करू थने गो याद एक पैसा के रेट कम हो जे नी करबा न देखो चुरे पिला हां प्रश्न पचराले कथा पचराले एतकी केनता हमको इपट सेपट कोले लास्ट के ती ओलगा कह के देख बोलू छ ई हमर गुलगुला देखि नी पारबा नहीं देखी बार ए बाबू हेति लाई कवि पदटे लिखले अरे जातिर उन्नति से कहू बुझबो स्वार्थे थाय जारो मन स्वार्थे थाय जारो मन जातिर उन्नति से कहू बुझबो स्वार्थे थाय जारो मन सागुना बिलुआ चिकित्सक हेले सब की पाइबो प्राण ई सागुना बिलुआ माने जदि डॉक्टर हेबे बोले आरो हां हे परबा मुई बेला टुकेल भाषी कथा कहमी ती तो जानू छुरे पिला मोर भी घर संसार होते मोर भी छुआ पिला होतन ती पैसा पत्र लुबे सु केते केते नेबु नेबु पारू नेबु केते रोगा तुतना होला सुजे ये गुटे कथा पैसा पत्र गुलो देबु हां नेबु मुई कहू जा बाबू घर खमारी उठे मुई रोग बात तुई का गुल आगे छेको छुको नहीं सब दायित्व ताके दिया है छे सब दायित्व ताके दे छे दायित्व नहीं दे आगे से बोड़ भाल नहीं जोगा बाटे हता जहकरी पाइन हो जे गो हेती लागि पछे जोगा मो हां हे तो ए बा रात्रिर कबार रेट अलगा रहउचा दिनर रेट टिके अलगा रहउचे काम रुचि कह हां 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 मुई देख 200 टंका रे जानी आज हम समझते करिया सन कोला दिन 200 टंका रे जानी कि 150 रे जानी मुई खराती रहनी के छातरे भी रहनी केते टंका देबु जे कह ए बा दुनिया जेंटा चलु जे हटा नेबु दुनियार कथा नै रे बा मोर कथा कहमी हां रात्रिर कबार टिके रेट पड़वा चलबा 5 टका के नेबु छाज रे 5 टका पूरा 10 नेबु ना हो 15 टका नेबु का है गो আগো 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 বড়মা 20 टका देबू दातरी डाली खाला हेती लगे तो मोर दांत में भारी पड़ी छी ए बाबू दुती घरे पलौ छन पिला दे बाबू केंता करबू रे मुई आने आगा दुती आस तमे केते टका बोलू कि यार आस दे देमा हन नेबो
450 हाँ हाँ नेब आस তারপরে 450 দেবো আর পরদিনটা টঙ্কা 150 আছে क्या बोलो পরদিন 150 টঙ্কা বাকি থিলাতে ওতরা হেতা কোতন দে बाबू रे तो से 150 नहीं देबा হলা तू सब बेले है 2-3 टा रखसु का करी आगो दुती नहीं दी न तो নাই দে 450 আর 150 আর 150 কেতে টঙ্কা নেব নেব নেমি যে কেতে টঙ্কা মেসেজের মতে হিসাব দিয়ে মই সোর করছি नहीं নেব বলুছে হ্যাঁ পরদিনটা 150 हाँ আজর 450 কেতে টঙ্কা হচ্ছে বাপা মতে হিসাব দে केते हेबा 450 আর 150 কেতে 450 আর 150 কেতে হবা सेनु सेन के 50 पले गले हला 500 और 700 हां छथर हला परे गो কেতে হবা छथर অলগা ভূতি আর দে অলগা ভূতি আর দেখো जा डाकियान मुजा মোর পাড়া লাগা দিলে গাড় সর পড়ে হিসাব করো छु आगो दुती মতে রিসপেক্ট নাই কর হলা তুই 600 বাবু সুগাগা हां नहीं हो छाट आ तो पकड़ा मार कहां के सिर तुम्हार पंडिया जे बता के मिर्चा दे देनी तुम कहां के साकी पड़ जाए मोते पतरा केते हवा बोल हां तू हला कह के देबा जी 150 और 450 में से ना 2250 का हो वाह ओ जा जा 2250 केते 450 में से ना 2250 का से महाजी नहीं हला नहीं हो बोलो है महाजी नहीं हेला नहीं हो बोलुचे तू कान खेत देलु जाबल देलु भलला हम दुई भाई खेलमानो आगो दुती का बोलबा टोमा हेबा 2250 टका हेबा 2250 टका केनता करे ए बाबू 2250 टका केनता करे हेबा जे पछरा तो ना गो सीता के रावण कोला हरण मुई करू छे गुणन तुमे करू छ मिशान केन ढुकवा 2250 टका हेबा देखबू हां 150 450 केते बोलू 600 6 3 450 में से दे 18,450 6 3 हला 18 हां 18 450 में से दे देख 18 के 19 पूरे 21 22 और से 50 लाजेबो का हवा गो मुई तो लुका टोंटी चिपे के नोजा कामर हवा गो होय हेला हेला नेबो तमे 2250 नेबो हला हां बापा जा मुझे छे देख हिसाब फिर पैसा नहीं काटबो फिर दलावल की हां हैं मोर माई के जदी आनबो घर के नहीं आनबो केन केन दे मुई कदम गस्तले थिमी हे कदम गस्तल के आन देबो हां